การสื่อสารเข้าถึงประชาชน นายแพทย์พรหมินทร์ เลิศสุริย์เดช เลขาธิการนายกรัฐมนตรี เปิดเผยภายหลังประชุมร่วมกับคณะกรรมการติดตามนโยบายรัฐบาลและข้อสั่งการนายกรัฐมนตรี รวมถึงผู้แทนหน่วยงานและคณะกรรมการที่เข้าร่วมว่า เป็นการประชุมเพื่อรวบรวมผลงานต่างๆ ของรัฐบาล จะเตรียมแถลงผลงานให้ประชาชนทราบ เช่น เรื่องการปราบปรามคอลเซ็นเตอร์ การปราบปรามยาเสพติด การจัดการอาชญากรรมต่างๆ หรือการปราบปรามบุหรี่ไฟฟ้า รวมทั้งจะมีการนำเสนอด้านที่เป็นความหวัง จะอยู่ในช่วงเดือนกันยายนนี้ ซึ่งในการแถลงผลงานการนำ AI มาใช้เป็นหนึ่งในนโยบายสำคัญ ที่ต้องนำเสนอในด้านที่เป็นความหวัง คณะกรรมการ AI ที่จัดตั้งขึ้น ได้มีการระดมผู้เชี่ยวชาญและติดต่อกับภาคเอกชนที่เกี่ยวข้อง มาช่วยกันคิด โดยมีกระทรวงดิจิทัลเพื่อเศรษฐกิจและสังคม และกระทรวงอุดมศึกษา วิทยาศาสตร์ วิจัยและนวัตกรรมจะร่วมมือกันทำงาน และในวันพรุ่งนี้ ภาคเอกชนจะมาหารือกับตนเองถึงแนวทางการใช้ AI มาทำประโยชน์ให้กับประชาชน ผลิตนาถ ขวัญแสนสุข รายงาน กองทัพบกเร่งช่วยเหลือประชาชนและฟื้นฟูพื้นที่ประสบอุทกภัยในภาคเหนือ พร้อมเร่งรัดโครงการแก้ปัญหา และป้องกันอุทกภัยในระยะยาวให้แล้วเสร็จโดยเร็ว พันตรีหญิงจันทนัท พรนิพัฒน์กุล ผู้ช่วยโฆษกกองทัพบกเปิดเผยว่า พลเอกพนา แคล้วปลอดทุกข์ ผู้บัญชาการทหารบก ได้สั่งการให้หน่วยทหารในพื้นที่ภาคเหนือและโรงพยาบาลค่ายพิชัยดาบหัก จัดกำลังพลพร้อมยุทโธปกรณ์ของหน่วยเข้าช่วยเหลือประชาชนในจังหวัดน่าน จังหวัดแพร่ และจังหวัดอุตรดิตถ์ ที่ประสบอุทกภัยจากสถานการณ์ฝนตกหนักสะสมและน้ำป่าไหลหลากเข้าท่วมบ้านเรือน ตั้งแต่วันที่ 10 กรกฎาคมที่ผ่านมา ด้วยการเคลื่อนย้ายสิ่งของไปยังพื้นที่ปลอดภัย อำนวยความสะดวกด้านการสัญจร มอบสิ่งของเครื่องอุปโภคบริโภค แม้ระดับน้ำในหลายพื้นที่ลดลงแล้ว แต่หน่วยทหารของกองทัพบกยังคงเฝ้าระวังติดตามสถานการณ์อย่างใกล้ชิด พร้อมช่วยเหลือฟื้นฟู ทำความสะอาดบ้านเรือน แหล่งชุมชน รวมทั้งเส้นทางสัญจรที่ได้รับผลกระทบจากดินโคลนที่มากับกระแสน้ำ ตลอดจนพยาบาลประชาชนที่ได้รับบาดเจ็บ พร้อมประเมินสุขภาวะทางจิต เพื่อให้ประชาชนกลับมาดำเนินชีวิตตามปกติได้โดยเร็ว นอกจากนี้ยังแก้ไขปัญหาอุทกภัยระยะยาว เช่น เร่งดำเนินการปรับปรุงพื้นที่ ขุดลอกแม่น้ำสายและแม่น้ำรวก รวมทั้งสร้างแนวป้องกันชั่วคราวกึ่งถาวร บริเวณชุมชนบ้านหัวฝาย บ้านสายลมจอย บ้านเกาะทราย และบ้านไม้ลุงพล จังหวัดเชียงราย ซึ่งมีแผนเร่งดำเนินการให้แล้วเสร็จภายในเดือนกรกฎาคมนี้ ปริญญวิทย์ เปี่ยมสมบูรณ์ รายงาน อำเภอเวียงแก่นประสานแขวงทางหลวงเชียงราย เปิดการจราจรบริเวณทางขึ้นอุทยานแห่งชาติภูชี้ฟ้า ที่เกิดเหตุดินสไลด์ทับพื้นผิวจราจรจากฝนที่ตกหนักต่อเนื่อง ฝนที่ตกลงมาอย่างต่อเนื่องหลายวัน เกิดเหตุการณ์ดินสไลด์ ต้นไม้และก้อนหินขนาดใหญ่ไหลลงมาทับพื้นผิวจราจร บนทางหลวงหมายเลข 1093 บริเวณใกล้กับทางขึ้นหน่วยจัดการต้นน้ำหงาว เขตพื้นที่หมู่ 18 บ้านร่มฟ้าทอง ตำบลปอ อำเภอเวียงแก่น จังหวัดเชียงราย ซึ่งเป็นทางขึ้นไปสู่อุทยานแห่งชาติภูชี้ฟ้าเตรียมการ แหล่งท่องเที่ยวชื่อดังของจังหวัดเชียงราย โดยผู้นำหมู่บ้าน ผู้นำชุมชน และชาวบ้าน ได้ช่วยกันนำเลื่อยยนต์ ตัดต้นไม้ กิ่งไม้ และขนย้ายออกจากพื้นผิวจราจร เพื่อให้ชาวบ้านสามารถใช้รถจักรยานยนต์สัญจรผ่านไปมาตรงจุดเกิดเหตุได้ แต่ห้ามรถยนต์ผ่าน เนื่องจากถนนมีรอยแตก ขณะที่ฝ่ายปกครองอำเภอเวียงแก่น ได้เร่งประสานกับแขวงทางหลวงเชียงรายที่ 2 เพื่อขอให้นำเครื่องจักรกลหนักเข้าไปในพื้นที่ ทำการเคลื่อนย้ายก้อนหินขนาดใหญ่ออกจากถนน เพื่อเปิดพื้นผิวจราจร ให้สามารถกลับมาสัญจรไปมาได้ตามปกติ วศินทร์ คำพิรวงศ์ สวท เชียงราย รายงาน จบข่าว พฤทธิ์ แก้วพิบูลอ่าน รับฟังข่าวต้นชั่วโมงครั้งต่อไปเวลา 17 นาฬิกา ติดตามข่าวที่นำเสนอไปแล้วได้ที่ www.thainews.prd.go.th ต่อไปขอเชิญรับฟังรายงานสภาวะอากาศจากกรมอุตุนิยมวิทยาครับ ขอบคุณค่ะ จากผลของการตรวจสภาวะอากาศด้วยเรดาร์ในเครือข่ายของกรมอุตุนิยมวิทยาเมื่อเวลา 16 นาฬิกา ปรากฏผลดังนี้ที่ศูนย์อุตุนิยมวิทยาภาคเหนือจังหวัดเชียงใหม่ เรดาร์ลำพูน ตรวจพบกลุ่มฝนฟ้าคะนองกำลังอ่อนถึงปานกลางปกคลุมบริเวณอำเภอขุนยวม อำเภอแม่เสรียง อำเภอแม่ลาน้อย จังหวัดแม่ฮ่องสอน อำเภอแม่อาย อำเภอฝาง อำเภอไชยปราการ อำเภอเชียงดาว อำเภอแม่แตง อำเภอพร้าว อำเภอแม่แจ่ม อำเภอฮอด จังหวัดเชียงใหม่ อำเภอเวียงป่าเป้า อำเภอแม่สวย อำเภอพาน อำเภอแม่จัน อำเภอแม่ฟ้าหลวง จังหวัดเชียงราย อำเภอแม่ใจ อำเภอภูกามยาว อำเภอปง อำเภอเชียงม่วน อำเภอเมือง จังหวัดพะเยา อำเภอวังเหนือ อำเภองาว อำเภอแจ้ห่ม จังหวัดลำปาง อำเภอลี้ อำเภอทุ่งหัวช้าง จังหวัดลำพูน อำเภอท่าวังผา จังหวัดน่าน อุณหภูมิ 30.5 องศาเซลเซียส ความชื้นสัมผัส 70% ศูนย์อุตุนิยมวิทยาภาคตะวันออกเฉียงเหนือตอนบน จังหวัดขอนแก่น เรดาร์ตรวจพบกลุ่มฝนฟ้าคะนองกำลังปานกลางถึงหนัก ปกคลุมบริเวณอำเภอนาวัง อำเภอนากลาง จังหวัดหนองบัวลำภู อำเภอหนองวัวซอ อำเภอหนองแสง อำเภอเมือง จังหวัดอุดรธานี อำเภอวังสะพุง อำเภอเอราวัณ อำเภอภูกระดึง จังหวัดเลย อำเภอเกษตรสมบูรณ์ อำเภอแก้งเคราะห์ อำเภอคอนสวรรค์ อำเภอเมือง จังหวัดชัยภูมิ อำเภอน้ำพอง อำเภอซำสูง อำเภอบ้านฝาง อำเภอเมือง จังหวัดขอนแก่น อำเภอวานรนิวาส อำเภอเต่างอย จังหวัดสกลนคร อำเภอแกดำ อำเภอวาปีปทุม อำเภอกันทรวิชัย อำเภอเมือง จังหวัดมหาสารคาม ปกคลุมจังหวัดกาฬสินธุ์เกือบทั้งจังหวัด ปกคลุมอำเภอปลาปาก อำเภอเมือง จังหวัดนครพนม อำเภอหล่มสัก อำเภอน้ำหนาว จังหวัดเพชรบูรณ์ อำเภอดงหลวง อำเภอคำชะอี อำเภอดอนตาล จังหวัดมุกดาหาร อำเภอปทุมราชวงศา จังหวัดอำนาจเจริญ อำเภอโพนทอง อำเภอเชียงขวัญ อำเภอธวัชบุรี อำเภอเสลภูมิ อำเภอเมือง จังหวัดร้อยเอ็ด อำเภอด่านขุนทด อำเภอโนนไทย อำเภอโนนสูง อำเภอสูงเนิน อำเภอขามทะเลสอ อำเภอปักธงชัย อำเภอเมือง จังหวัดนครราชสีมา ฝนกลุ่มนี้มีพื้นที่และความแรงลดลง ศูนย์อุตุนิยมวิทยาภาคใต้ ฝั่งตะวันออก อำเภอสทิงพระ จังหวัดสงขลา เรดาร์ตรวจพบกลุ่มฝนฟ้าคะนองและกลุ่มฝนอ่อนถึงปานกลางปกคลุมบริเวณ จังหวัดสุราษฎร์ธานี จังหวัดนครศรีธรรมราช เกือบทั้งจังหวัดปกคลุม อำเภอปลายพระยา อำเภออ่าวลึก อำเภอเขาพนม อำเภอเกาลันตา อำเภอเมือง จังหวัดกระบี่ อำเภอศรีบรรพต อำเภอเมือง จังหวัดพัทลุง อำเภอควนโดน อำเภอเมือง จังหวัดสตูล อำเภอระโนด อำเภอกระแสสินธุ์ อำเภอคลองหอยโข่ง อำเภอเมือง จังหวัดสงขลา อำเภอยะหริ่ง จังหวัดปัตตานี อำเภอกาบัง อำเภอยะหา อำเภอเบนแนงสตา จังหวัดยะลา อำเภอรือเสาะ อำเภอศรีสาคร อำเภอระแงะ อำเภอจะแนะ อำเภอเจาะไอร้อง อำเภอสุไหงปาดี อำเภอสุไหงโกลก อำเภอแว้ง อำเภอสุขิรินทร์ อำเภอตากใบ จังหวัดนราธิวาส ในทะเลอ่าวไทย ในทะเลอันดามัน และบริเวณชายแดนประเทศมาเลเซีย แนวโน้มความแรงและพื้นที่ของฝนกลุ่มนี้เพิ่มขึ้น เคลื่อนตัวทางทิศตะวันออกเฉียงเหนือด้วยความเร็วประมาณ 20 กิโลเมตรต่อชั่วโมง อุณหภูมิ 33.3 องศาเซลเซียส ความชื้นสัมผัส 53% ศูนย์อุตุนิยมวิทยาภาคใต้ฝั่งตะวันตก จังหวัดภูเก็ต เรดาร์ตรวจพบกลุ่มฝนอ่อนถึงปานกลาง ปกคลุมบริเวณอำเภอคุระบุรี อำเภอกะปง อำเภอตะกั่วทุ่ง อำเภอทับปุด อำเภอเมือง จังหวัดพังงา และปกคลุมในทะเลอันดามันนอกชายฝั่งทางด้านทิศตะวันตกของจังหวัดระนอง จังหวัดพังงา จังหวัดภูเก็ต จังหวัดกระบี่ จังหวัดตรัง และจังหวัดสตูล ฝนกลุ่มนี้มีพื้นที่และความแรงไม่เปลี่ยนแปลง เคลื่อนตัวทางทิศตะวันออกเฉียงเหนือด้วยความเร็วประมาณ 15 กิโลเมตรต่อชั่วโมง การทีรา ลิขิต รายงานจากกรมอุตุนิยมวิทยาค่ะ วิทยุแห่งประเทศไทย ให้ความรู้กู้ความสุข มัดรวมข่าวสารจากภาครัฐ เจาะลึกประเด็นฮ้อนจาก 8 จังหวัดภาคเหนือตอนบน กับทีมนักจัดรายการ 11 สถานี ในรายการอู้ข่าวจาวเหนือ ปะกับช่วงพยากรณ์อากาศและเตือนภัยรายวัน พดสวายกระจายข่าว ข่าวสารบ้านเฮา และปาแอ่วเมืองเหนือ เวลาดี 4 ถึง 5 โมงแลง กู้วันจันทร์ถึงวันศุกร์ ฮับฟังตางวิทยุแห่งประเทศไทย 8 จังหวัดภาคเหนือตอนบน 11 สถานีวิทยุ สวท.เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ลำปาง ละปูน แม่ฮ่องสอน แม่สะเรียง ฝาง และ สวท.เพื่อการเฮียนฮู้และเตือนภัยภาคเหนือ พร้อมฮับชมตางเฟซบุ๊กแฟนเพจของกู้สถานี สดพร้อมกั๋นทั้งออนแอร์และออนไลน์ อู้ข่าวจาวเหนือ อู้จ๋าประสาคนเมืองเหนือเจ้า หลากหลายข้อมูลข่าวสารจากรัฐ จัดเต็มข่าวเด่นในพื้นที่เมืองเหนือ เวลาดี 4 โมงแลง ในรายการอู้ข่าวจาวเหนือ ตางสถานีวิทยุแห่งประเทศไทยภาคเหนือตอนบน สวัสดีเจ้า ยินดีต้อนฮับคุณผู้ฟังนะเจ้า คุณผู้ชมเข้าสู่รายการอู้ข่าวจาวเหนือนะเจ้า ซึ่งวันนี้ออกอากาศนะเจ้าเนาะ ตาง สวท. แม่ฮ่องสอน FM 104 เมกะเฮิรตซ์นะเจ้า ในวันจันทร์ตี้ 14 กรกฎาคม 2568 นะเจ้า วันนี้นะเจ้า พบกับผู้ดำเนินรายการสองคน แต่ว่าในห้องส่งเฮานั้นบ่ได้อยู่สองคนนะเจ้า ต๋อนนี้ทีมช่างของเฮาเต็มห้องส่งนะเจ้า แล้วก็ได้ก๋ำลังแรงใจ๋นะเจ้า จากต้าน ผอ. อัญชัน สรลามนะเจ้า ก็มายืนหื้อก๋ำลังแรงใจ๋ตวยนั่นเองนะเจ้า ส่วนผู้ดำเนินรายการวันนี้นะเจ้า ข้าเจ้าเวียงสอน ดอนแก้วเจ้า เจ้า ดีเจแอม ขวัญกมล เชิงสนธิพันธ์เจ้า เจ้า วันนี้เฮามาปะกั๋นนะเจ้าเนาะ เจ้า ก็มีรายการหลายๆ ช่วงตี้น่าสนใจ๋นะเจ้า มีช่วงไหนพ่องเจ้า เจ้า อู้ข่าวจาวเหนือมีหลายช่วงตวยกั๋นเจ้า คุณผู้ฟังเนาะ ช่วงแรกก็จะนำคุณผู้ฟังไปฮับฮู้เกี่ยวกับพยากรณ์อากาศและก็เตือนภัยรายวันนะเจ้า โดย สวท. เฮียนฮู้และเตือนภัยภาคเหนือเจ้า ในส่วนของช่วงตี้สองก็จะเป๋นเรื่องราวของข่าวสารจากตางรัฐบาลนะเจ้า ช่วงคดสวายกระจายข่าวเจ้า และช่วงตี้สามจะเป๋นอู้ข่าวจาวเหนือ ช่วงข่าวสารบ้านเฮา เป๋นภาคเหนือต๋อนบนนึ่งเนาะ ก็คือเจียงฮาย ฝาง ลำปูน ลำปาง แม่ฮ่องสอน และก็แม่เสรียงเจ้า และช่วงตี้สี่นะเจ้า ข่าวสารบ้านเฮา ภาคเหนือต๋อนบนสอง เจียงฮาย พะเยา แป้ และก็น่านเจ้า แล้วก็ช่วงสุดท้ายเนาะ ปาคุณผู้ฟังคุณผู้ชมไปแอ่วกั๋นเจ้าเนาะ ช่วงปาแอ่วเมืองเหนือเจ้า เจ้า นั่นก็คือเป๋นช่วงตี้น่าสนใจ๋มากๆ เลยนะเจ้าเนาะ ไปแอ่วไหนนะเจ้าเนาะ ก็ได้กู้ตี้นะเจ้า แล้วก็กู้ฤดูกาลตวยนะเจ้า เจ้า ในช่วงนี้ แต่ว่าแม่ฮ่องสอนของเฮาเนี่ย วันนี้เฮาจะปาไปแอ่วไหน เดี๋ยวต้องรอท่าติดต๋ามนะเจ้า แต่ก่อนไปแอ่วต้องดูฟ้าดูฝนก่อนนะเจ้าเนาะ ไปติดต๋ามพยากรณ์อากาศ แล้วก็เตือนภัยรายวันกับสองสาวสวยของเฮาเลยเจ้า อู้ข่าวจาวเหนือ ช่วงพยากรณ์อากาศและเตือนภัยรายวัน โดย สวท. เพื่อการเฮียนฮู้และเตือนภัยภาคเหนือ สวัสดีค่ะ สวัสดีคุณผู้ฟังคุณผู้ชมนะคะ สำหรับวันนี้ค่ะ วันที่ 14 กรกฎาคม 2568 โดยรวมบริเวณภาคเหนือยังคงมีฝนฟ้าคะนองร้อยละ 60 ของพื้นที่ และมีฝนตกหนักเป็นบางแห่งค่ะ โดยเฉพาะบริเวณจังหวัดแม่ฮ่องสอน จังหวัดเชียงใหม่ จังหวัดเชียงราย จังหวัดลำพูน จังหวัดลำปาง จังหวัดพะเยา จังหวัดน่าน จังหวัดตาก จังหวัดพิษณุโลก และจังหวัดเพชรบูรณ์ค่ะ ส่วนการคาดการณ์ปริมาณฝนวันนี้นะคะ วัดได้สูงสุดอยู่ที่ 43.3 มิลลิเมตร จะอยู่ที่อำเภอฝาง จังหวัดเชียงใหม่ค่ะ จึงขอให้พี่น้องประชาชนในบริเวณดังกล่าวระมัดระวังอันตรายที่อาจจะเกิดขึ้นได้จากฝนที่ตกหนักและฝนที่ตกสะสมไว้ด้วยค่ะ ส่วนอุณหภูมิโดยรวมในวันนี้นะคะ ทางภาคเหนือตอนบน อุณหภูมิต่ำสุดอยู่ที่ 24 องศาเซลเซียสค่ะ อยู่ที่จังหวัดเชียงราย และอุณหภูมิสูงสุดวันนี้อยู่ที่ 36 องศาเซลเซียส จะอยู่ที่จังหวัดลำปางค่ะ ไปทางภาคเหนือตอนล่างกันบ้างค่ะ อุณหภูมิต่ำสุดวันนี้อยู่ที่ 26 องศาเซลเซียส อยู่ที่จังหวัดอุตรดิตถ์ จังหวัดสุโขทัย จังหวัดพิษณุโลก จังหวัดพิจิตร จังหวัดเพชรบูรณ์ และจังหวัดกำแพงเพชรค่ะ ส่วนอุณหภูมิสูงสุดวันนี้นะคะ อยู่ที่ 36 องศาเซลเซียส อยู่ที่จังหวัดอุตรดิตถ์ค่ะ อย่างไรก็ตามนะคะ ขอให้คุณผู้ฟังทุกท่านติดตามข่าวพยากรณ์อากาศและประกาศจากกรมอุตุนิยมวิทยา รวมถึงหน่วยงานราชการที่เกี่ยวข้องอย่างใกล้ชิด เพื่อเตรียมความพร้อมในการรับมือกับสาธารณภัยต่างๆ ที่อาจจะเกิดขึ้นได้ ซึ่งสามารถติดตามพยากรณ์อากาศจากเว็บไซต์กรมอุตุนิยมวิทยา หรือสายด่วน 1182 ได้ตลอด 24 ชั่วโมงค่ะ สวัสดีค่ะ มาต่อกันในช่วงของการเตือนภัยรายวัน สำหรับวันนี้นะคะ มาเตือนกันในเรื่องน้ำลดแล้ว อย่ารีบเสียบปลั๊ก เช็คให้ชัวร์ก่อนใช้เครื่องใช้ไฟฟ้าหลังน้ำท่วมนะคะ เมื่อต้องเผชิญกับสถานการณ์น้ำท่วม สิ่งที่ตามมาคือความเสี่ยงที่ซ่อนอยู่ตามเครื่องใช้ไฟฟ้ารอบตัว โดยเฉพาะอย่างยิ่งเมื่อระดับน้ำลดลงแล้ว หลายคนอาจจะคิดว่าทุกอย่างกลับมาเป็นปกติ แต่การเสียบปลั๊กเครื่องใช้ไฟฟ้าทันทีหลังน้ำท่วมอาจเป็นอันตรายถึงแก่ชีวิตได้ค่ะ โดยการไฟฟ้าส่วนภูมิภาคได้แนะวิธีเช็คให้ปลอดภัยก่อนใช้เครื่องใช้ไฟฟ้ามาฝากดังนี้ค่ะ โดยห้ามเปิดเครื่องใช้ไฟฟ้าทันที อย่าเสียบปลั๊กจนกว่าจะมั่นใจว่าแห้งสนิท และอย่าตรวจเครื่องใช้ไฟฟ้าขณะที่เปียก หรือในขณะที่เท้าสัมผัสน้ำ โดยเฉพาะทีวี หรือเครื่องใช้ไฟฟ้าที่มีแบตในตัว และควรเช็ดเครื่องใช้ไฟฟ้าให้แห้ง ควรถอดปลั๊กให้เรียบร้อยก่อน เลี่ยงความชื้นที่อาจจะทำให้เกิดไฟฟ้ารั่วค่ะ และในกรณีที่มีน้ำเข้าเครื่องใช้ไฟฟ้า ให้ใส่กล่องให้มิดชิดพร้อมกับสารดูดความชื้น ทิ้งไว้อย่างน้อย 48 ชั่วโมง และควรเช็คความชื้นก่อนนำมาใช้งานด้วยค่ะ และอย่าใช้ไดร์เป่าเครื่องใช้ไฟฟ้าโดยเด็ดขาด เพื่อป้องกันความเสียหายอื่นที่อาจจะตามมาได้ค่ะ และถ้าไม่ชัวร์ ไม่มั่นใจ หรือพบว่าเครื่องใช้ไฟฟ้าชำรุด มีร่องรอยความเสียหาย แนะนำให้เรียกจ้างผู้เชี่ยวชาญมาตรวจสอบ จะทำให้ปลอดภัยกว่าแน่นอน แค่เรารู้วิธีป้องกัน ก็สามารถลดความเสี่ยงและความเสียหายที่อาจจะเกิดขึ้นได้นะคะ สวัสดีค่ะ อู้ข่าวเจ้าเหนือ ช่วงพยากรณ์อากาศและเตือนภัยรายวัน โดย สวท เพื่อการเฮียนฮู้และเตือนภัยภาคเหนือ ติดต๋ามเนาะ ในช่วงของคดสวายกระจายข่าว หลังจากตี้เฮาฟังพยากรณ์อากาศไปนะเจ้าเนาะ เรื่องฟ้า เรื่องฝน เรื่องน้ำเนี่ย เป๋นเรื่องตี้เฮาจะต้องมาบริหารจัดก๋านกั๋นนะเจ้า เจ้า วันนี้ก็เช่นเดียวกั๋นนะเจ้าเนาะ ข่าวตี้จะนำเสนอกั๋นในวันนี้ก็ ไทยเฝ้าระวังน้ำโขงล้นตลิ่งนะเจ้า ช่วงป๋ายกรกฎาคมถึงสิงหาคมนะเจ้า ซึ่งในครั้งนี้นะเจ้า ประเทศไทยของเฮาอย่างตี้อู้หื้อฟังนะเจ้าว่าได้เข้าสู่หน้าฝนระยะนึ่งละเนาะ แล้วก็ช่วงสัปดาห์ตี้ผ่านมาฝนก็ตกสะสมหลายวันติดๆๆ กั๋นแอ่นนะเจ้า ในพื้นตี้ของสาธารณรัฐประชาธิปไตยประชาชนลาวนะเจ้า หรือว่า สปป.ลาวเนี่ย ก็ส่งผลหื้อระดับน้ำนะเจ้า ในแม่น้ำโขงเนี่ยเพิ่มสูงขึ้นอย่างต่อเนื่องนะเจ้าเนาะ เจ้า แล้วก็เริ่มส่งผลกระทบต่อหลายพื้นตี้นะเจ้า ในประเทศไทยของเฮาโตยนะเจ้า โดยเฉพาะในจังหวัดริมแม่น้ำโขงนะเจ้า ก็ได้แก่หนองคาย บึงกาฬ นครพนม แล้วก็มุกดาหาร ซึ่งก็มีแนวโน้มว่าระดับน้ำเนี่ยอาจจะล้นตลิ่งในช่วงปลายเดือนกรกฎาคมถึงเดือนสิงหาคมนี้นะเจ้า ทางด้านท่านประเสริฐ จันทรวงทองนะเจ้า ท่านรองนายกรัฐมนตรี และก็รัฐมนตรีว่าการกระทรวงดิจิทัลเพื่อเศรษฐกิจและสังคม ในฐานะประธานกรรมการทรัพยากรน้ำแห่งชาตินะเจ้า ก็ได้ลงพื้นตี้ไปตี้หนองคาย เพื่อไปติดตามสถานการณ์ แล้วก็ไปเปิดศูนย์บริหารจัดการน้ำส่วนหน้าชั่วคราว ในพื้นตี้เสี่ยงอุทกภัย กาว่าน้ำท่วมลุ่มน้ำโขง ภาคตะวันออกเฉียงเหนือเจ้า เพื่อตี้จะบูรณาการก๋านเยียะก๋านของหน่วยงานตี้เกี่ยวข้องในก๋านเตรียมความพร้อมฮับมือกับภัยน้ำท่วม แล้วก็หื้อก๋านจ้วยเหลือประชาชนหื้อมันทันท่วงทีนะเจ้า ศูนย์ดังกล่าวเนี่ยจะทำหน้าตี้หยังเจ้า ก็จะเป๋นศูนย์กลางข้อมูล แล้วก็ก๋านประสานงานฮ่วมกับตางก๋าน สปป.ลาว พร้อมตึงสั่งก๋านหื้อเฝ้าระวังสถานการณ์น้ำอย่างใกล้ชิด แล้วก็จะจ้วยเผยแพร่ข้อมูลนะเจ้า หื้อประชาชนเนี่ยได้ฮู้นะเจ้า อย่างถูกต้องโตย ผ่านระบบแจ้งเตือนภัยนะเจ้า เซลล์บรอดแคสต์นั่นเอง หรือว่าระบบข้อความเตือนภัยฉุกเฉิน รวมถึงช่องทางอื่นๆ โตยเจ้า นอกจากนี้นะเจ้าเนาะ ตางนายประเสริฐ จันทรวงทองเนี่ย ก็ยังสั่งก๋านหื้อแต่ละจังหวัดในพื้นตี้เสี่ยง ฮ่วมกับกรมป้องกันและบรรเทาสาธารณภัย กาว่า ปภ. เกียมความพร้อมตึงคนตึงอุปกรณ์นะเจ้า บ่ว่าจะเป๋นเฮือต๊องแบน เครื่องสูบน้ำ ชุดปฐมพยาบาล ตลอดจ๋นก๋านก๋ำหนดจุดพักพิงชั่วคราวตี้เวลาเกิดฝนตกน้ำท่วมฉับพลัน น้ำป่าไหลหลาก หรืออย่างใดก็ต๋าม รวมถึงน้ำโขงตี้มันลงมาเนี่ย ก็จะได้อพยพคนเข้าไปอยู่ในจุดพักพิงได้นะเจ้า เพื่อบรรเทาความเดือดร้อนแล้วก็ผลกระทบนะเจ้า หื้อกับประชาชนในทุกพื้นตี้นั่นเองเจ้า เจ้า อันนี้ก็เป๋นช่วงปลายเดือนกรกฎาคมถึง เจ้า สิงหาคมนะเจ้า ตี้โซนอีสานเนาะเจ้า ปี้สอนเนาะ แม่น้ำโขง เรื่องของเซลล์บรอดแคสต์ ตี้มีก๋าน เจ้า เตือนภัยวันศุกร์ตี้ผ่านมา ปี้สอนได้ฮับก่อ SMS เป๋นเซลล์บรอดแคสต์ สงสัยถ้าจะอยู่ในห้วงตี้แบบบ่มีสัญญาณ เพราะว่า อ๋อ เดินทางอยู่ในหุบเขา เดินทาง เจ้า ของแอมนี่คือได้ฮับต๋อนประมาณเกือบๆ เที่ยงคืนเนาะ แล้วก็ เจ้า หลายๆ เจ้า คนก็ได้ฮับเหมือนกั๋น อันเนี้ย เจ้า เป๋นสิ่งตี้รัฐบาลเปิ้นเร่งจะเยียะหื้อนะเจ้า อ๋อ ก็คือก๋านเตือนภัยหื้อทันท่วงทีนั่นเอง มาต่อกั๋นแหมเรื่องนึ่งของรัฐบาลเจ้า ก็คือรัฐบาลต๋อนนี้เนาะ เป๋นยุคดิจิทัลเจ้า เปิดตั๋วบริการขอประวัติก๋านใจ๊ และชำระก้าน้ำก้าไฟเจ้า ผ่านแอปพลิเคชันทางรัฐนะเจ้า หื้อประชาชนใจ๊ข้อมูลเข้าถึงบริการตางก๋านเงินได้สะดวก เร็ว และก็ปลอดภัยมากยิ่งขึ้นเจ้า อันนี้เป๋นความร่วมมือระหว่างธนาคารแห่งประเทศไทยนะเจ้า ร่วมกับสำนักงานพัฒนารัฐบาลดิจิทัล ก๋านไฟฟ้านครหลวง ก๋านไฟฟ้าส่วนภูมิภาคเจ้า ก๋านประปานครหลวง และก๋านประปาส่วนภูมิภาคนะเจ้า เปิ้นเปิดหื้อบริการขอประวัติก๋านใจ๊และชำระก้าน้ำก้าไฟ ผ่านแอปพลิเคชันตางรัฐเจ้า เพื่อใจ๊เป๋นข้อมูลประกอบก๋านสมัครขอสินเชื่อ จ้วยหื้อประชาชนใจ๊ข้อมูลของตั๋วเองเนี่ยเจ้า ในก๋านเข้าถึงบริการตางก๋านเงินได้สะดวก เร็วขึ้น ปลอดภัย และเพิ่มโอกาสได้สินเชื่อเจ้า โดยเริ่มหื้อบริก๋านแล้วตั้งแต่วันตี้ 30 มิถุนายนตี้ผ่านมาน่ะเจ้า คนตี้มีสิทธิ์ใจ๊บริก๋านก็คือประชาชนตี้มีจื้ออยู่ในทะเบียนผู้ใจ๊น้ำใจ๊ไฟเจ้า และก็ลงทะเบียนได้ในแอปพลิเคชันตางรัฐนั่นเองน่ะเจ้า และก็ยืนยันตั๋วต๋น คนตี้ยืนยันตั๋วต๋นผ่านแอปพลิเคชันตางรัฐแล้วเนาะ สามารถตี้จะไปขอประวัติก๋านใจ๊น้ำใจ๊ไฟได้เลยน่ะเจ้า คนตี้สนใจ๋ก็สามารถดูรายละเอียดก๋านหื้อบริก๋าน และก็รายจื้อคนหื้อบริก๋านสินเชื่อได้ตี้เว็บไซต์ของธนาคารแห่งประเทศไทยเจ้าเนาะ www.bot.or.th นั่นเองเจ้า เจ้า มาเดี๋ยวนี้ทุกอย่างมันจะรวมอยู่ในโทรศัพท์มือถือเครื่องเดียวเลยนะเจ้า แม่นแล้วเจ้า จะใจ๊ จะจ่าย จะจ่ายก้าหยังก็ต๋ามนะเจ้าเนาะ ผ่านตรงนี้ได้เลยนะเจ้า เพราะฉะนั้นคนใจ๊น้ำเองก็บ่ต้อง โอ้ยนะ ฝนตกฟ้าฮ่วม บ่ต้องขับรถไปจ่ายก้าน้ำนะเจ้า แล้วก็จะได้ อันนี้มันเป๋นก๋านหื้อสินเชื่อได้ตวย โอเค คือขอประวัติย้อนหลัง แล้วก็ไปยื่นขอสินเชื่อได้ฟรีตวยเจ้า เจ้า อยากเป๋นหนี้ก็ขอไปเนาะ เจ้า เอาละเจ้าเนาะ ก็ได้ติดต๋ามกั๋นไปในช่วงของกดสวายกระจายข่าว ก่อนตี้จะไปช่วงต่อไปนะเจ้าเนาะ สวัสดีคุณอเล็กเจ้าจากฮ่องกง คุณธินกรนะเจ้า บอกว่าสวัสดีผู้ดำเนินรายการอู้ข่าวจาวเหนือ ปี้อองสอน ดอนแก้ว เวียงสองคนบ้านเฮา เพจ โอ้ เพจเฟซบุ๊กนะเจ้าเนาะ อันนี้ อันนี้เป๋นแฟนรายก๋าน ของตั๋วจริงเสียงจริงนะเจ้านะ แล้วก็คุณยายตัวยุ่งบอกว่าสวัสดีผู้ดำเนินรายการอู้ข่าวจาวเหนือนะเจ้า สวท ภาคเหนือต๋อนบน 1 2 สวัสดีปี้อองสอน ฟังอยู่ตี้อุทัยธานี อุทัยธานีฮ้อนนะเจ้าเนาะ แล้วก็อีกท่านนึ่ง อันนี้ FC น้องแอม ติดต๋ามมาจากเจียงฮายนะเจ้านะ คุณบอก สกล คุณสกล มาทุกรายก๋าน ขอบคุณมากๆ เลยเจ้า เจ้า นั่นก็ เจ้า ทักทายกั๋นเข้ามานักๆ นะเจ้า ต๋อนนี้คนติดต๋าม 15 ล้านละ เฮาต้องก๋านวันนี้ 30 นะเจ้านะ หื้อก๋ำลังใจ๋เฮาเข้ามาตวยนะเจ้า ฝากกดไลก์กดแชร์ตวยนะเจ้า เจ้า เดี๋ยวเฮาไปพักกั๋นสักกำนึ่ง แล้วเดี๋ยวกลับมาอู้ข่าวกั๋นต่อในช่วงถัดไป เป๋นข่าวสารบ้านเฮาเจ้า ภาคเหนือต๋อนบน 1 เจียงใหม่ แป้ น่าน มันก็ เจียงใหม่ เจียงใหม่ ลำพูน ลำปาง ลำปาง เจ้า แม่ฮ่องสอน แม่เสรียงเจ้า มัดรวมข่าวสารจากรัฐ เจาะลึกประเด็นร้อนจาก 8 จังหวัดภาคเหนือตอนบน กับทีมนักจัดรายการ 11 สถานี ในรายการอู้ข่าวจาวเหนือ พบกับช่วงพยากรณ์อากาศและเตือนภัยรายวัน กดสวายกระจายข่าว ข่าวสารบ้านเฮา และปาแอ่วเมืองเหนือ เวลาดี 4 ถึง 5 โมงเย็น ทุกวันจันทร์ถึงวันศุกร์ รับฟังทางวิทยุแห่งประเทศไทย 8 จังหวัดภาคเหนือตอนบน 11 สถานีวิทยุ สวท เชียงใหม่ เชียงราย พะเยา แพร่ น่าน ลำปาง ลำพูน แม่ฮ่องสอน แม่เสรียง ฝาง และ สวท เพื่อการเรียนรู้และเตือนภัยภาคเหนือ พร้อมรับชมทางเฟซบุ๊กแฟนเพจของทุกสถานี สดพร้อมกันทั้งออนแอร์และออนไลน์ อู้ข่าวจาวเหนือ อู้จาประสาคนเมืองเหนือ อู้ข่าวจาวเหนือ ช่วงข่าวสารบ้านเฮา เจียงใหม่ ลำปูน ลำปาง แม่ฮ่องสอน เอาละเจ้า กำนี้ก็เฮาจะปาไปติดต๋ามนะเจ้า อู้ข่าวจาวเหนือวันนี้ไปตี้โฮงบาลนครพิงค์นะเจ้าเนาะ เปิ้นได้ซ้อมแผนฉุกเฉินนะเจ้า อพยพผู้ประสบภัย แล้วก็แผ่นดินไหว แล้วก็อัคคีภัย ก็คือไฟไหม้นะเจ้า ประจำปี๋ 68 พร้อมฮับทุกสถานการณ์ตี้อาจจะเกิดขึ้นเจ้า นายแพทย์พงศักดิ์ โพพลเนาะ นายแพทย์พงศักดิ์ โพพล ผู้อำนวยการโฮงบาลนครพิงค์ อำเภอแม่ริม จังหวัดเจียงใหม่ ก็บอกนะเจ้าว่า กลุ่มงานอาชีวเวชกรรม ร่วมกับกลุ่มงานเวชศาสตร์ฉุกเฉินโฮงบาลนครพิงค์เนี่ย จัดประชุมแล้วก็ซักซ้อมแผนฉุกเฉินอพยพผู้ประสบภัยแผ่นดินไหวก็ดี ไฟไหม้ก็ดีนะเจ้า ของโฮงบาลนครพิงค์ในปี๋ 68 เตรียมความพร้อมฮับสถานการณ์ตี้อาจจะเกิดขึ้น หื้อมันเป๋นไปต๋ามมาตรฐานพัฒนารับรองคุณภาพโฮงบาลนะเจ้า ต๋ามกฎกระทรวงการบริหารจัดการความปลอดภัยนะเจ้า ด้านอาชีวอนามัย สภาพแวดล้อม การป้องกั๋น ก๋านตี้แบบว่าเกิดไฟไหม้ขึ้นมาในโฮงบาลจะต้องเยียะใด แผ่นดินไหวนะเจ้า ขึ้นมาจะต้องเอาผู้ป่วยย้ายไปตรงไหนนะเจ้า แต่ก็ทำหน่วยเดียวบ่ได้ ต้องบูรณาการร่วมกับหน่วยงานด้านการป้องกั๋นและบรรเทาสาธารณภัย และหน่วยงานตี้เกี่ยวข้อง เช่น เทศบาลเมืองดอนแก้วนะเจ้า เทศบาลตำบลแม่ริม อบจ.เจียงใหม่ ศูนย์พานทอง งานป้องกั๋นและบรรเทาสาธารณภัย อบต.ตำบล ลแม่สานะเจ้า แล้วก็ ปภ.เจียงใหม่ มูลนิธิร่วมกตัญญู สมาคมกู้ภัยร่วมล้านนาเจียงใหม่ แล้วก็อาสาสมัครนะเจ้า สาธารณสุขประจำหมู่บ้าน หรือว่า อสม. นะเจ้า ตำบลดอนแก้ว เข้าร่วมซักซ้อมแผนเผชิญเหตุครั้งนี้นะเจ้า ในเรื่องของตึงไฟไหม้นะเจ้าเนาะ แล้วก็แผ่นดินไหว จะอพยพอย่างใดหื้อเป๋นไปต๋ามมาตรฐาน แล้วก็ทำหื้อทุกคนปลอดภัย แล้วก็ทันต่อเวลานั่นเอง ทั้งนี้นะเจ้า มาตรฐานพัฒนารับรองคุณภาพโรงพยาบาล ต๋ามกฎกระทรวงการบริหารจัดการด้านความปลอดภัยอาชีวอนามัย สภาพสิ่งแวดล้อม การป้องกัน แล้วก็การระงับไฟไหม้นะเจ้าเนาะ มุ่งเน้นการสร้างระบบความปลอดภัยในโรงพยาบาลนะเจ้า เป๋นระบบทั่วทั้งองค์กร โดยมีเป้าหมายเพื่อเกิดการเฮียนฮู้ การประเมิน แล้วก็พัฒนาตั๋วเองอย่างต่อเนื่อง เมื่อเกิดเหตุการณ์จริงขึ้นมาก็สามารถที่จะทำงานได้อย่างมีประสิทธิภาพนั่นเองเจ้า เจ้า ข่าวต่อไปนะเจ้า ไปต่อกั๋นตี้ฝางพ่องเจ้าเนาะ ยังอยู่ตี้เจียงใหม่อยู่เจ้า ตี้ฝางเนี่ยจะเป๋นเรื่องการแก้ไขปัญหาสัญชาติ และก็สถานะบุคคลต๋ามมติคณะรัฐมนตรีเมื่อวันตี้ 29 ตุลาคม 2567 นะเจ้า นางสาวกัญญาพัฒน์ กุมงามเจ้า ผู้อำนวยการส่วนส่งเสริมการทะเบียนและบัตร กรมการปกครองเจ้า พร้อมคณะลงพื้นตี้อำเภอฝาง อำเภอแม่อาย และอำเภอไชยปราการนะเจ้า จังหวัดเจียงใหม่ ติดต๋ามการดำเนินการแก้ไขปัญหาสัญชาติ และสถานะบุคคลตี้อพยพเข้ามาอยู่ในราชอาณาจักรเป๋นเวลาเมิน รวมเถิงกลุ่มบุตรหลานตวยเจ้าเนาะ กลุ่มของลูกตี้เกิดในราชอาณาจักรนะเจ้า ต๋ามมติคณะรัฐมนตรีเมื่อวันตี้ 29 ตุลาคม 2567 โดยรัฐบาลได้เปิดหื้อกลุ่มเป้าหมายก็คือชนกลุ่มน้อย กลุ่มชาติพันธุ์ ตี้มีถิ่นตี้อยู่ประเทศไทยมาเป๋นเวลาเมินนะเจ้า และก็ได้ฮับก๋านจัดทำทะเบียนประวัติ และมีข้อมูลในฐานข้อมูลทะเบียนราษฎรไว้แล้ว และก็บุคคลตี้เกิดในราชอาณาจักร โดยมีป้อหรือว่าแม่ ตี้ได้ฮับก๋านสำรวจจัดทำทะเบียนประวัติบุคคลตี้บ่มีสถานะตางทะเบียนต๋ามยุทธศาสตร์ ก๋านจัดก๋านปัญหาสถานะและสิทธิ์ของบุคคลต๋ามมติคณะรัฐมนตรีเมื่อวันตี้ 18 มกราคม 2548 รวมเถิงชาวมอแกนเจ้าเนาะ ได้ยื่นคำขอตั้งแต่วันตี้ 30 มิถุนายน 2568 ตี้ผ่านมานะเจ้า ผู้อำนวยการส่วนส่งเสริมก๋านทะเบียนและบัตร กรมก๋านปกครองเจ้าได้เน้นย้ำเถิงความสำคัญของก๋านปฏิบัติก๋านเชิงรุกในก๋านลงพื้นที่ เพื่อคัดกรองกลุ่มเป้าหมายอย่างละเอียดเจ้า รวมเถิงก๋านประชาสัมพันธ์เพื่อสร้างก๋านฮับฮู้ตี้ถูกต้องหื้อกับประชาชนในพื้นที่นะเจ้า และก็กำชับหื้อทุกฝ่ายดำเนินก๋านหื้อแล้วเสร็จต๋ามกรอบระยะเวลาตี้ก๋ำหนดเจ้า โดยหื้อความสำคัญกับความถูกต้อง โปร่งใส และก็เป๋นธรรมในทุกขั้นตอน เพื่อหื้อก๋านแก้ไขปัญหาสถานะบุคคลเป๋นไปต๋ามหลักเกณฑ์ตี้ก๋ำหนดอย่างเคร่งครัด และก็มีประสิทธิภาพนะเจ้า ทั้งนี้ทั้งนั้นกลุ่มประชาชนกลุ่มเป้าหมายเจ้าตี้ต้องก๋านจะยื่นคำร้อง สามารถยื่นคำร้องได้ตี้ตั๋วเองเจ้าเนาะ ได้ด้วยตั๋วเองตี้สำนักทะเบียนอำเภอ ต๋ามแผนก๋ำหนดก๋านตี้อำเภอได้ประกาศไว้นะเจ้า โดยก๋านดำเนินก๋านดังกล่าวจะบ่มีค่าใช้จ่ายอะหยังทั้งสิ้นเนาะ นอกจากค่าธรรมเนียมต๋ามตี้กฎหมายก๋ำหนดไว้เต้าอั้นเจ้า จัดดีเลยนะเจ้าเนาะ เจ้า กำนี้จากเมืองฝางนะเจ้า ออกจากเจียงใหม่กลับไปบ่าใก้บ่าไก๋ไปตี้ลำปูนกั๋นนะเจ้า ลำปูน ช่วงนี้ลำไยก๋ำลังออกนะเจ้าเนาะ โอ้ย นักขนาดเลยนะเจ้า พาณิชย์จังหวัดลำปูนนะเจ้า ติดต๋ามส่งออกลำไยไปอินโดนีเซียเจ้า ก่อนหน้านี้จังหวัดลำปูนฮ่วมกับสำนักงานพาณิชย์จังหวัดลำปูนก็มีก๋านดำเนินก๋านจ้วยกั๋นผลักดัน กระจายผลผลิตลำไยออกสู่กาดตึงในระดับประเทศและก็ต่างประเทศโตยนะเจ้า มีก๋านจับกู้เจรจาอู้จ๋าธุรกิจกั๋นระหว่างผู้ประกอบก๋านเอกชนกับห้างโมเดิร์นเทรดนะเจ้า แล้วก็ผู้ก๊าปลีกส่งผลไม้นะเจ้า ก็สามารถตี้จะทำหื้อมีก๋านซื้อขายนะเจ้า ลำไยเกิดขึ้น รวมเถิงมะม่วงเขียวมรกตนะเจ้า ได้ตึงหมดเนี่ย 1,722 ตันนะเจ้า ซึ่งก็มะม่วงเขียวมรกต 466 ตัน ลำไยปันกว่าตันนะเจ้า ทำหื้อเกิดมูลค่าก๋านก๊าก๋านขายเนี่ย ซื้อขายกั๋นเกิดขึ้น 30 กว่าล้านนะเจ้า แล้วก็เมื่อวันตี้ 12 ตี้ผ่านมาเนี่ย นางสาวจุฬารัตน์ นุ่มนิ่มนะเจ้า พาณิชย์จังหวัดลำปูน พร้อมโตยจัดหางานจังหวัดลำปูน ผู้แทนเกษตรกรลำปูน แล้วก็นางคันธรัตน์นะเจ้า สารสมลักษณ์นะเจ้าเนาะ หัวหน้ากลุ่มกำกับและก็พัฒนาเศรษฐกิจก๋านก๊า ลงพื้นตี้ไปติดต๋ามสถานการณ์ส่งออกไปยังอินโดนีเซียนะเจ้า ตี้บริษัทรอยัล 88 จำกัด อำเภอป่าซาง จังหวัดลำปูน ไปติดต๋ามนะเจ้าว่าก๋านตี้เปิ้นส่งออกลำไยจ้อเนี่ย ออกไปเนี่ยมันได้เต้าใดนะเจ้า แล้วก็พร้อมจะอำนวยความสะดวกจัดหาแรงงาน เพื่อรองรับก๋านส่งออกตี้เพิ่มมากขึ้นนะเจ้า อย่างใดก็ต๋ามเจ้า ต๋อนนี้หลายคนอยากจะฮู้ว่า เอ้า ลำไยก๋ำลังออกเนี่ย ราคามันเป๋นอย่างใด เกรด A เกรด B ราคาเต้าใดนะเจ้า มาดูกั๋นนะเจ้า อันนี้ต้องเป๋นเกรดส่งออกนะ จะส่งออกไปอิน อินโดนีเซียนะเจ้า ถ้าเกรด AA อยู่ตี้ 24 ถึง 27 บาทต่อกิโล ถ้าเกรด A บ่ดายนะเจ้า 19 ถึง 24 บาทต่อกิโล เกรด B นะเจ้า 17 บาทถึง 20 บาทต่อกิโล แล้วก็เกรด C 9 บาทนะเจ้า ถึง 12 บาทนะเจ้า มาดูอีร่วงนะเจ้าเนาะ ลำไยอีร่วง อุ้ย อู้มาสุภาพเนาะ ลำไยรูดร่วงนะเจ้านะ AA นะเจ้า ก็อยู่ตี้กิโลละ 19 ถึง 22 บาทนะเจ้า ถ้าเป๋นเกรด A บ่ดาย 9 ถึง 10 บาท เกรด B 4 ถึง 7 บาทนะเจ้า แล้วก็เกรด C 1 ถึง 2 บาทต่อกิโล โอ้ เนาะ นอกจากนี้นะเจ้า ก๋านติดต๋ามส่งออกนะเจ้า ลำไยปี๋นี้เนี่ย ตางสำนักงานพาณิชย์จังหวัดละปูนก็เน้นย้ำประชาสัมพันธ์หื้อคนซื้อลำไยในพื้นตี้ป่าซางปิดป้ายแสดงราคาซื้อครัวข่ายเกษตรต๋าม พ.ร.บ. ว่าด้วยราคาสินค้าและก็บริการ ปี๋ 2542 หื้อมันชัดเจน เพื่อตี้จะบ่หื้อมีก๋านเอารัดเอาเปรียบประชาชนนะเจ้า ทั้งนี้หากว่าประชาชนบ่ได้ฮับความเป๋นธรรมนะเจ้า สามารถแจ้งไปตี้สายด่วนกรมก๋านค้าภายใน 1569 1569 นะเจ้า กาว่าตี้สำนักงานพาณิชย์จังหวัดละปูน 053-561-489 นะเจ้า เจ้า ไปต่อกั๋นตี้ลำปางกั๋นเจ้า ลำปางเจ้า ต๋อนนี้ตี้มหาลัยราชภัฏลำปางนะเจ้า เปิ้นได้ร่วมกับสำนักงานราชบัณฑิตยสภาเจ้า จัดกิจกรรมประกวดพูดเล่าเรื่องด้วยภาษาไทยมาตรฐานนะเจ้า แล้วก็ภาษาถิ่น ในหัวข้อความภาคภูมิใจ๋ในท้องถิ่นเจ้า รอบชิงชนะเลิศ กลุ่มตี้ 2 ภาคเหนือ เพื่อส่งเสริมก๋านใจ๊ภาษาไทย และอนุรักษ์ภาษาไทยถิ่นเหนือนะเจ้า อันเป๋นมรดกตางวัฒนธรรมตี้สำคัญของชาติไทยเจ้า จัดตี้ห้องประชุมเอื้องหลวง มหาวิทยาลัยราชภัฏลำปางเจ้า รองศาสตราจารย์ปริศ สายศรีเจ้า รองอธิการบดีฝ่ายกิจการนักศึกษา ผู้แทนอธิการบดีมหาวิทยาลัยราชภัฏลำปาง เปิดเผยว่าสำนักงานราชบัณฑิตยสภาร่วมกับสาขาวิชาภาษาไทย คณะครุศาสตร์ มหาวิทยาลัยราชภัฏลำปาง จัดกิจกรรมประกวดอู้เล่าเรื่องด้วยภาษาไทยมาตรฐานและภาษาไทยถิ่น หัวข้อความภาคภูมิใจ๋ในท้องถิ่น รอบชิงชนะเลิศเจ้า กลุ่มตี้ 2 ภาคเหนือ เพื่อส่งเสริมก๋านใจ๊ภาษาไทยและก็อนุรักษ์ภาษาไทยถิ่นเหนือ อันเป๋นมรดกตางวัฒนธรรมตี้สำคัญของชาติไทยนะเจ้า โดยมีนายกฤษดา คงขจันทร์ เลขาธิการราชบัณฑิตยสภาเจ้า เป๋นประธานจัดกิจกรรมนี้ขึ้นนะเจ้า พร้อมด้วยนางเบญจมาศ บุญเทพ วัฒนธรรมจังหวัดลำปาง ผู้ช่วยศาสตราจารย์เจษฎา ทองสุข ผู้อำนวยการสำนักศิลปะและวัฒนธรรมเจ้า และกะรองศาสตราจารย์ ดอกเตอร์ กนิษฐการ ปันแก้ว รองคณบดีฝ่ายบริหารและพัฒนานักศึกษา ผู้แทนคณบดีคณะครุศาสตร์ มหาวิทยาลัยราชภัฏลำปาง ร่วมฮับชมก๋านแสดงในพิธีเปิดอะเจ้า แล้วก็ร่วมฮับชมก๋านประกวดอู้เล่าเรื่องของผู้เข้าประกวดตึง 10 โรงเรียนเจ้า โดยมีนักเรียนระดับชั้นมัธยมศึกษาตอนต้นนะเจ้า ระดับ ม.1 ถึง ม.3 ของสถานศึกษาในภาคเหนือ มาอู้มาเล่าเรื่องต่อหน้าคณะกรรมการตัดสินผู้ทรงคุณวุฒิ ผู้เชี่ยวชาญภาษาไทยถิ่นเหนือเจ้า ก็คือรองศาสตราจารย์ กรรณิกา วิมลเกษมเจ้า เป๋นประธานกรรมการ รองศาสตราจารย์เรนู วิชาศิลป์ รองศาสตราจารย์สุวัฒนา เลี่ยมประวัตินะเจ้า แล้วก็ผู้ช่วยศาสตราจารย์ ดอกเตอร์ ยุทธพร นาคสุขเจ้า ร่วมเป๋นกรรมการในก๋านตัดสินนะเจ้า ซึ่งผลก๋านประกวดก็มีนักเรียนได้ฮับรางวัลเจ้า ก็คือรางวัลชนะเลิศ ได้แก่เด็กหญิงชนทิชา บัวพัฒน์ โรงเรียนบ้านบ่อฮ่อ อำเภอง้าว จังหวัดลำปางนะเจ้า รางวัลรองชนะเลิศอันดับตี้ 1 เจ้า เด็กชายดนัย ลุงมาศ โรงเรียนฝางชนูปถัมภ์ อำเภอฝาง จังหวัดเจียงใหม่นะเจ้า แล้วก็รางวัลรองชนะเลิศอันดับ 2 ก็คือเด็กหญิงณภัชญา ปัญญาเสน โรงเรียนไทยรัฐวิทยา 85 เจ้า บ้านห้วยถาก อำเภอง้าว จังหวัดลำปางเจ้า รางวัลชมเชยก็มีแหมเจ็ดรางวัลเจ้า ได้แก่เด็กหญิงกชมล รุ่งเรือง โรงเรียนวารีเจียงใหม่ จังหวัดเจียงใหม่นะเจ้า เด็กหญิงณภัทรวิมล ศรีสวัสดิ์ โรงเรียนบ้านซบพลึง อำเภอง้าว จังหวัดลำปาง เด็กหญิงปุณณพร แก้วกาหลง โรงเรียนแม่ริมวิทยาคม จังหวัดเจียงใหม่เจ้า เด็กหญิงพัฒนันท์ เขื่อนวัง โรงเรียนพะเยาพิทยาคม จังหวัดพะเยา เด็กชายสุภาสรัญ ตันกาดนะเจ้า โรงเรียนปรินซ์รอยัลวิทยาลัย จังหวัดเจียงใหม่ และก็นางสาวสรินทิพย์ ลุงกำ โรงเรียนบ้านโป่งเหนือ จังหวัดเจียงฮายเจ้า เจ้า ก็จากจังหวัดหยังก็ตะกี้เนี่ย ลำปาง ลำปางนะเจ้า ลำปางปิ๊กมาแม่ฮ่องสอนแถมกำนึ่งนะเจ้าเนาะ ลำปาง เจ้า แม่ฮ่องสอนมาเดียวก็เครื่องบินบ่มีละเน่อนะ ถ้าจะมาก็ใจ๋เถิงมาเถิงขับรถมานะเจ้าเนาะ มาตี้แม่ฮ่องสอนเจ้า จังหวัดแม่ฮ่องสอนในเฮ่งดำเนินก๋านหื้อสถานะคนต่างด้าว แล้วก็สัญชาติไทยหื้อกับกลุ่มชาติพันธุ์เป้าหมาย คาดแล้วเสร็จภายในเดือนกันยายนนี้แน่นอน ต๋อนนี้กรกฎา สิงหา กันยานะเจ้าเนาะ ก็แถม 2 เดือนป๋ายนะเจ้า จังหวัดแม่ฮ่องสอนก็ดำเนินก๋านต๋ามนโยบายของรัฐบาลเจ้า ในก๋านหื้อสถานะคนต่างด้าวเข้าเมืองโดยชอบด้วยกฎหมายนะเจ้า ก๋านขอสัญชาติไทยต๋ามมาตรา 7 นะเจ้า ทวีแห่งพระราชบัญญัติสัญชาติไทยปี 2508 นะเจ้า แล้วก็ตี้แก้ไขเพิ่มเติม หื้อกับกลุ่มเป้าหมายซึ่งเป๋นชนกลุ่มน้อยนะเจ้า ตี้อาศัยอยู่ในพื้นตี้จังหวัดมาเมินนะเจ้า อันนี้บ่ใจ้ก๋านหื้อแรงงานต่างด้าว บ่ใจ้ก๋านหื้อคนตี้อพยพหนีภัยจากก๋านสู้รบเข้ามา แต่หื้อคนตี้มีถิ่นตี้อยู่ถาวรอยู่ในประเทศไทยมาเมินตั้งแต่รุ่นสู่รุ่นปู่ย่าต๋ายายกั๋นมานะเจ้า เกิดลูกเกิดหลานอยู่ในประเทศไทย มีตี้อยู่ตี้แน่นอน แล้วก็ตี้แน่ๆ ก็คือมีทะเบียนประวัติไว้แล้วนะเจ้า ซึ่งจังหวัดแม่ฮ่องสอนของเฮาเนี่ยกลุ่มเป้าหมายนักนะเจ้า มีตึงหมด 25,000 ราย โดยเฉพาะในพื้นตี้อำเภอเมืองแม่ฮ่องสอนนะเจ้า มีผู้จัดทำทะเบียนประวัติไว้ 10,866 ราย ซึ่งอยู่ระหว่างการยื่นคำขอร้องเพื่อขอรับสถานะคนต่างด้าวเข้าเมืองโดยถูกต้องต๋ามกฎหมาย นอกจากนั้นนะเจ้า ยังมีลูกหลานของกลุ่มบุคคลดังกล่าวนะเจ้า ตี้สามารถยื่นขอสัญชาติไทยต๋ามมาตรากฎหมายตี้กำหนดไว้แถม 800 คน ก็คือป้อเป๋นต่างด้าว แม่เป๋นต่างด้าว แต่ว่ามาอยู่ในประเทศไทย เกิดในประเทศไทยอย่างเอี้ยนะเจ้าเนาะ ก็จะได้สัญชาตินะเจ้านะ หื้อกับน้องๆ ซึ่งต๋ามประกาศของกระทรวงมหาดไทย ก๋านดำเนินงานเนี่ยต้องแล้วเสร็จภายใน 1 ปี๋ นับตั้งแต่ประกาศมีผลบังคับใจ๊ ตางอำเภอเมืองแม่ฮ่องสอนนะเจ้า ก็จัดเตรียมสถานตี้คำร้องเนี่ยไว้ตี้ว่าก๋านอำเภอเมืองแม่ฮ่องสอนนะเจ้า กว้างขวางสะดวกสบายนะเจ้าเนาะ สามารถรับบริการได้บ่แออัดนะเจ้า โดยมีคนมายื่นคำร้องเนี่ยบ่ต่ำกว่า 100 คนต่อวันนะเจ้า ขั้นต๋อนเนี่ยได้เจ้า 5 วันทำการนะ นับจากวันตี้คนยื่นเนี่ยคำร้องมาติดต่อตี้อำเภอนะเจ้า โดยมีรายละเอียดวันแรกมายื่นเอกสารคำร้องต่อเจ้าหน้าตี้ วันตี้ 2 และ 3 ฮับหนังสือนะเจ้า ส่งตั๋วไปตรวจสอบประวัติอาชญากรรม พิมพ์ลายนิ้วมือ แล้วก็ขอหนังสือรับรองความประพฤติจากสถานีตำรวจนะเจ้า ภูธร แล้วก็สำนักงานพิสูจน์หลักฐานจังหวัดนะเจ้า ว่ามีประวัติเกยก๊ายา เกยฆ่าใผต๋าย เกยอะหยังก่อเนี่ยนะเจ้าเนาะ ถ้าบ่มีตำรวจรับรองมาหมดจดสดใสนะเจ้า ก็สามารถตี้จะมาติดต่อในวันตี้ 4 ได้ ก็คือนายอำเภอนะเจ้า อนุมัติคำขอแล้วจะเข้าสู่กระบวนการจัดเยียะข้อมูลนะเจ้า และวันตี้ 5 ดำเนินการเพิ่มจื้อในทะเบียน แล้วก็ออกบัตรประจ๋ำตั๋วหื้อกับบุคคลต่างด้าวตี้ได้ฮับสถานะโดยชอบด้วยกฎหมายนั่นเองนะเจ้าเนาะ ก็คือถ่ายบัตรหื้อนะเจ้าเนาะ ออกบัตรหื้อนะเจ้า ทั้งนี้คาดว่าการดำเนินการนะเจ้า ในส่วนของการหื้อสถานะคนต่างด้าว และก็การขอสัญชาติไทยจะแล้วเสร็จภายใน 30 กันยายน 68 นะเจ้า และจะเปิดคำร้องต่อเนื่องอีกประมาณ 2 เดือนเศษนะเจ้า จะเฮ่งดำเนินการหื้อมันแล้วภายในปี๋งบประมาณ 68 ย้ำชัดแถมกำนึ่งนะเจ้าเนาะ บ่ได้หื้อสิทธิ์คนตี้แบบว่าอพยพเข้ามาใหม่ๆ หรือว่าแรงงานต่างด้าว เพื่อตี้จะมาแย่งสิทธิ์คนไทย บ่ใจ้นะเจ้าเนาะ อันนี้ต้องคนตี้อยู่มาเมินถึงจะได้นะเจ้า เจ้า ไปต่อกั๋นตี้แม่สะเรียงเจ้า คุณผู้ฟัง อบต.แม่สามแลบเจ้าเนาะ ตี้สบเหมยนะเจ้า แล้วก็ชาวบ้านตำบลแม่สามแลบ อำเภอสบเหมย จังหวัดแม่ฮ่องสอน เปิ้นจ้วยกั๋นขนดินขนหินนะเจ้า ตี้มันปิดร่องถนนลึกเนี่ยเจ้า เพื่อความปลอดภัย เตือนว่าถ้าบ่จ๋ำเป๋นก็ขอหื้อเลี่ยงเดินทาง แนะว่าบางจุดจะต้องใจ๊เรือแตนละเจ้า ปี้สอน นายพงษ์พิพัฒน์ มีเบญจมาศนะเจ้า นายกองค์การบริหารส่วนตำบลแม่สามแลบเจ้า ออกมาเปิดเผยว่าช่วงนี้ก็ขอหื้อผู้ตี้ใจ๊รถใจ๊ถนนในก๋านสัญจรเข้าออกในพื้นตี้ตำบลแม่สามแลบ อำเภอสบเหมย จังหวัดแม่ฮ่องสอนนะเจ้า โปรดใจ๊ความระมัดระวัง เพราะว่าฝนยังตกต่อเนื่องอยู่นะเจ้า เยียะหื้อถนนเสียหาย เป๋นโคลน เป๋นร่องลึกนะเจ้า แล้วก็มันมื่นตวยเนาะ มีความเสี่ยงในก๋านสัญจรเจ้า ขอหื้อเลี่ยงก๋านใจ๊เส้นทางดังกล่าวเจ้า ก็คือถนนสายหลักตังหลวงชนบท มส 3004 แยก ทล 105 บ้านแม่สามแลบ ห้วยกระต่าย ห้วยแห้ง แม่ตอละ และถนนสายรอง คือแยกบ้านห้วยแห้ง บุญลือ สบเหมยเจ้า ถ้าเกิดว่าประชาชนมีความจ๋ำเป๋นต้องเดินทางไปยังบ้านสบเหมย ตำบลแม่สามแลบ อำเภอสบเหมยนะเจ้า ก็ขอหื้อใจ๊เส้นทางตางเรือแตน อย่างไรก็ต๋ามก็คือหน่วยงานตี้เกี่ยวข้องเนี่ยเจ้า มีแผนเตรียมพร้อมดำเนินก๋านปรับปรุงซ่อมแซมแล้ว เพื่อความปลอดภัยในก๋านเดินทางนะเจ้า นายพงษ์พิพัฒน์ มีเบญจมาศเจ้า ยังได้อู้เพิ่มเติมแหมว่า เพื่อความ เพื่อเป๋นก๋านแก้ไขปัญหาเฉพาะหน้าเจ้า ในถนนสายรองเข้าหมู่บ้าน บางจุดเนี่ยมันยากลำบากเหลือเกินนะเจ้า อย่างเช่นเส้นทางบ้านห้วยแห้ง บุญลือ ตำบลแม่สามแลบ อำเภอสบเมย เป๋นร่องลึก เละ และก็สัญจรบ่ได้ ตางองค์การบริหารส่วนตำบลแม่สามแลบเจ้าก็ได้ร่วมกับชาวบ้านในพื้นที่เนี่ยเจ้า จ้วยกั๋นแก้ไขชั่วคราวไปก่อนนะเจ้าเนาะ ก็คือเป๋นก๋านจ้วยกั๋นขนดินขนหินเจ้าเนาะ หินลูกรังหรือว่าดินใส่กระสอบทรายมาวางต๋ามร่องบนเส้นทางนะเจ้า เพื่อจะได้ใจ๊สัญจรไปก่อนชั่วคราวเจ้า เจ้า หันขี้เปอะขี้ลมแล้วกั๋นเนาะ หน้าฟ้าหน้าฝนนะเจ้า เตียวตางต้องระมัดระวังแล้วก็เผื่อเวลาตวยนั่นเองนะเจ้า เจ้า เอาละ ช่วงนี้เดี๋ยวเฮายั้งกั๋นสักกำนึ่งนะเจ้าเนาะ เดี๋ยวมาติดต๋ามกั๋นต่อในช่วงหน้านะเจ้า กับแถมสี่จังหวัดนะเจ้า มีข่าวสารอันใดมาบอกกั๋น เดี๋ยวสักกำนึ่งมาปะกั๋นเจ้า มัดรวมข่าวสารจากภาครัฐ เจาะลึกประเด็นฮ้อนจาก 8 จังหวัดภาคเหนือตอนบน กับทีมนักจัดรายการ 11 สถานี ในรายการอู้ข่าวจาวเหนือ ปะกับช่วงพยากรณ์อากาศและเตือนภัยรายวัน พดสวายกระจายข่าว ข่าวสารบ้านเฮา และปาแอ่วเมืองเหนือ เวลาดี 4 ถึง 5 โมงแลง กู้วันจันทร์ถึงวันศุกร์ ฮับฟังตางวิทยุแห่งประเทศไทย แปดจังหวัดภาคเหนือตอนบน 11 สถานีวิทยุ สวท.เจียงใหม่ เจียงฮาย พะเยา แป้ น่าน ลำปาง ละปูน แม่ฮ่องสอน แม่เสรียง ฝาง และ สวท.เพื่อการเฮียนฮู้และเตือนภัยภาคเหนือ พร้อมฮับชมตางเฟซบุ๊กแฟนเพจของกู้สถานี สดพร้อมกั๋นทั้งออนแอร์และออนไลน์ อู้ข่าวจาวเหนือ อู้จ๋าประสาคนเมืองเหนือเจ้า อู้ข่าวจาวเหนือ ช่วงข่าวสารบ้านเฮา เจียงฮาย พะเยา แป้ น่าน เอาละเจ้า วันนี้เฮาจะปากั๋นไปแอ่วเจียงฮายนะเจ้าเนาะ เพราะว่าข่าวนี้ก็คือเป๋นก๋านเปิดตั๋วนะเจ้า แอ่วเจียงฮายนะเจ้า จังหวัดเจียงฮายเปิดตั๋วแคมเปญเจียงฮายม่วนใจ๋ แอ่วต๋อนไหนก็ม่วนจอยนะเจ้าเนาะ หนุนกั๋นแอ่วสุดปี๋สุดแล้งนะเจ้า เวสต์เจ็ตไทยแลนด์เปิดตั๋วโครงการฟันฟลาย แอ่วเมืองไทยม่วนได้สุดปี๋นะเจ้า เริ่มตี้จังหวัดเจียงฮายตี้แรกเลยนะเจ้า ส่งเสริมก๋านแอ่วบ้านแอ่วเมือง แล้วก็เศรษฐกิจชุมชนหื้อเจียงฮายเป๋นจุดนะเจ้า หมายท่องเที่ยวได้สุดปี๋นั่นเองนะเจ้า เมื่อวันตี้ 14 กรกฎาคมตี้ผ่านมานะเจ้า โรงแรมเฮอริเทจเจียงฮายโฮเทลแอนด์คอนเวนชั่นนะเจ้า จังหวัดเจียงฮาย นายนรศักดิ์ สุขสมบูรณ์ เป๋นรองผู้ว่าราชการจังหวัดเจียงฮาย ก็ไปเป๋นประธานเปิดตั๋วโครงการฟันฟลายแอ่วเมืองไทยม่วนได้สุดปี๋นะเจ้า โดยมีเวสต์เจ็ตไทยแลนด์เนี่ย ฮ่วมกับหน่วยงานภาครัฐ เอกชน แล้วก็ผู้ประกอบการท้องถิ่น ส่งเสริมก๋านแอ่วภายในประเทศนั่นเอง โครงการดังกล่าวนี้เปิ้นบอกว่านะเจ้าเนาะ เริ่มต้นตี้เจียงฮาย ภายใต้แคมเปญเจียงฮายม่วนใจ๋ แอ่วต๋อนไหนก็ม่วนจอยนะเจ้า มุ่งกระตุ้นเศรษฐกิจ แล้วก็ส่งเสริมการท่องเที่ยวนะเจ้า ในเชิงวัฒนธรรม ธรรมชาติ แล้วก็อัตลักษณ์ท้องถิ่นนะเจ้า ผ่านความร่วมมือกับผู้ประกอบการกว่า 100 รายนะเจ้า ครอบคลุมตึงโรงแรม ร้านอาหาร คาเฟ่ ตี้แอ่วนะเจ้า สถานบริการสุขภาพ แล้วก็ตี้แอ่วยามค่ำคืนตวยนะเจ้า ซึ่งผู้โดยสารตี้กำบัตรโดยสารของเวสต์เจ็ตไทยแลนด์นะเจ้า สามารถฮับสิทธิประโยชน์พิเศษนะเจ้า ส่วนลด 50% จากร้านค้าตี้ฮ่วมรายการทั่วจังหวัดเจียงฮาย นับเป๋นก๋านขับเคลื่อนเศรษฐกิจระดับชุมชน แล้วก็ยกระดับประสบการณ์ก๋านเตียวตางหื้อคุ้มค่า แล้วก็น่าจดจ๋ำเจ้า ในโอกาสนี้นะเจ้า เวสต์เจ็ตไทยแลนด์ก็จะโปรโมชั่นพิเศษใส่โค้ดนะเจ้าเนาะ CEI50 นะเจ้า ขณะจองบัตรโดยผ่านเว็บไซต์นะเจ้า www นะเจ้า westjetair.com หรือแอปพลิเคชันเวสต์เจ็ตไทยแลนด์นะเจ้า ฮับส่วนลดเนี่ยสูงสุด 50% สำหรับก๋านบินตรงเจียงฮายเลยนะเจ้า ก็คือได้แก่กรุงเทพเจียงฮาย เจียงฮายกรุงเทพ ภูเก็ตเจียงฮายนะเจ้า เจียงฮายภูเก็ตนะเจ้า รวมนะเจ้า ถึงเที่ยวบินเชื่อมต่อเจียงฮายสู่หาดใหญ่ กระบี่ สุราษฎร์ มีตี้นั่งรวม 5,000 ตี้นั่งเจ้า จองแล้วตั้งแต่วันนี้เป๋นต้นไปเลยนะเจ้าเนาะ เออ บ่ใจ้ก่า ใจ๋ฮ้อนนะเจ้า อยากจองวันพูกเป๋นต้นไปนะเจ้า 15 ถึง 30 กรกฎาคม 68 แล้วก็เตียวตางได้ตั้งแต่ 1 สิงหาคมถึง 30 กันยายน 68 นะเจ้า สามารถดูรายละเอียดเพิ่มเติมจองบัตรโดยสารได้ตี้ www นะเจ้า westjetair.com ใผตี้แบบว่าปิดงบประมาณเรียบร้อย อยากจะไปฉลอง อยากไปแอ่ว ไปผ่อนคลายนะเจ้าเนาะ จองกั๋นได้เลยนะเจ้า เจ้า มาต่อกั๋นจังหวัด วัดใก้ๆ เจียงฮายกั๋นพ่องเจ้า ตี้พะเยาเจ้า จังหวัดพะเยาเจ้า เปิ้นเดินหน้าโครงก๋านส่งเสริมศักยภาพก๋องทุนหมู่บ้านและชุมชนเมืองน่ะเจ้า สนับสนุนงบกว่า 11,000 ล้านบาทเจ้า กระตุ้นเศรษฐกิจฐานรากทั่วประเทศน่ะเจ้า นายจำรัด เหล่าสัตย์เจ้า ประธานเครือข่ายก๋องทุนหมู่บ้านและชุมชนเมืองเจ้าของจังหวัดพะเยา เปิดเผยว่าโครงก๋านส่งเสริมและสนับสนุนศักยภาพก๋องทุนหมู่บ้านและชุมชนเมืองอย่างมั่นคง เป๋นก๋านขับเคลื่อนต๋ามนโยบายของรัฐบาลตี้มุ่งกระตุ้นเศรษฐกิจ เพิ่มรายได้ ลดรายจ่าย และก็ยกระดับคุณภาพชีวิตของประชาชนน่ะเจ้า โดยเน้นก๋านพัฒนาเศรษฐกิจฐานราก และก็สร้างโอกาสก๋านประกอบอาชีพอย่างยั่งยืนนั่นเอง โครงก๋านนี้มุ่งเน้นก๋านแก้ไขปัญหาเฉพาะหน้าของประชาชนอย่างเร่งด่วน พร้อมกับสนับสนุนก๋านพัฒนาศักยภาพของชุมชนในด้านต่างๆ อย่างเช่น ก๋านผลิต ก๋านแปรรูป ก๋านตลาด และก็ก๋านบริก๋านเจ้า ผ่านก๋านจัดสรรงบประมาณต๋ามขนาดของหมู่บ้าน เปื้อหื้อตอบสนองต่อความต้องก๋านตี้แท้จริงของประชาชนในแต่ละพื้นที่น่ะเจ้า ก๋านจัดสรรงบประมาณก็จะแบ่งออกเป๋นขนาดหมู่บ้านสามระดับนั่นเอง ระดับ S เจ้า ก็คือหมู่บ้านตี้มีประชากรบ่เกิน 500 คน จะได้ฮับงบประมาณอยู่ตี้ 200,000 บาทน่ะเจ้า ระดับ M คือหมู่บ้านตี้มีประชากร 501 คนถึง 1,000 คนเจ้า จะได้ฮับงบประมาณ 300,000 บาท ระดับ L คือหมู่บ้านตี้มีประชากรเกิน 1,100 ขออภัยเจ้า 1,001 คนขึ้นไป จะได้ฮับงบประมาณอยู่ตี้ 400,000 บาทน่ะเจ้า สำหรับปี๋นี้รัฐบาลก็ได้จัดสรรงบประมาณรวมทั้งหมดทั้งสิ้น 11,000 ล้านบาท เปื้อสนับสนุนก๋องทุนหมู่บ้านทั่วประเทศกว่า 79,610 ก๋องทุนน่ะเจ้า โดยในจังหวัดพะเยาก็มีก๋องทุนตี้เข้าร่วมโครงก๋านจ๋ำนวน 818 ก๋องทุนเจ้า ก็ถือว่าเข้ามาพัฒนาหื้อกับหมู่บ้านนะเจ้า โดยประชาชนก็เป๋นผู้ดำเนินก๋านนั่นเองนะเจ้า จากจังหวัดพะเยามาตี้จังหวัดแป้กั๋นนะเจ้าเนาะ เมืองแป้ปี๋ตี้แล้วเนี่ยก็เจอน้ำท่วมนะเจ้า สาหัสสากรรจ์พอสมควร ปี๋นี้เปิ้นก็เลยถอด เปิ้นฮ้องว่าถอดไอ้บทเรียนเนาะ แล้วก็เอามาแก้ไขในปี๋นี้กั๋นต่อ เปื้อปี้น้องประชาชนจะได้บ่เจอกับปัญหาเดิมๆ นะเจ้า ผู้ว่าแป้นะเจ้า ประชุมศูนย์บัญชาการเหตุการณ์อุทกภัย น้ำท่วม วาตภัย ลมแฮงนะเจ้า ดินถล่ม น้ำป่าไหลหลาก เกียมแผนฮับมือป้องกั๋นน้ำท่วมเจ้า นายสมชัยนะเจ้า เลิศประสิทธิพันธ์ เป๋นผู้ว่าราชการจังหวัดแป้ ประชุมศูนย์บัญชาการเหตุการณ์จังหวัดแป้เจ้า เกียมฮับมือน้ำท่วมฉับพลัน น้ำป่าไหลหลาก ดินโคลนถล่ม ลมแฮงนะเจ้าเนาะ ทุกๆ ภัยก็แล้วกั๋น พร้อมเน้นย้ำทุกหน่วยนะเจ้า เตรียมแผนเผชิญเหตุ หื้อเกิดประสิทธิภาพ แล้วก็เยียะก๋านได้แต๊นะเจ้า หื้อองค์กรปกครองส่วนท้องถิ่น อบต. อบจ. ทั้งหลายทั้งมวล เทศบาลเจ้า เกียมอุปกรณ์หื้อพร้อมนะเจ้า เครื่องจักรกล สำรวจเครื่องมือ จ้วยเหลือประชาชนหื้อพร้อม จัดหาตี้พักพิงชั่วคราว หากว่าต้องอพยพคนนะเจ้าไปอยู่เนาะ แล้วก็ประชาสัมพันธ์หื้อประชาชนในพื้นตี้ฮู้แล้วก็เข้าใจ๋ว่าส่วนราชการเตรียมความพร้อมหื้อกับก๋านจ้วยเหลืออย่างเต็มตี้เจ้า ผู้ว่าจังหวัดแป้นะเจ้า ก็มอบหมายหื้อศูนย์อำนวยการป้องกันและบรรเทาสาธารณภัยจังหวัดแป้นะเจ้า ปภ. เนี่ยจัดฝึกซ้อมแผนบนโต๊ะก่อนนะ ก่อนจะนำไปสู่การปฏิบัติจริงนะเจ้า เตรียมพร้อมฮับมือนะเจ้า กับเหตุการณ์ภัยธรรมชาติที่จะเกิดขึ้นนะเจ้า สำหรับการดำเนินงาน เทศบาลเมืองแป้นำเครื่องมือเข้าขุดลอกต้อระบายน้ำขนาดน้อยทั่วเทศบาล หื้อมันน้ำไหลดีๆ แล้วก็ออกเทศบัญญัติถึงดักไขมันนะเจ้า ถังตี้มันเป๋นดักไขมัน ตี้ป้อแม่ปี้น้องเทน้ำทิ้งลงไปนะเจ้า ดักไขมันก่อนนะเจ้า ตี้มันเป๋นปัญหาในการระบายน้ำ เตรียมกระสอบทราย 3,000 แก่นเจ้า เกียมชุดเคลื่อนที่โวยนะเจ้าเนาะ พร้อมเข้าจ้วยเหลือประชาชนตี้ประสบภัยได้ทันที เกิดน้ำท่วมตรงไหน เนี่ย ศูนย์เนี่ยนะเจ้าเนาะ หน่วยเนี่ยเข้าไปทันทีเลยนะเจ้า ก็ขอหื้อประชาชนจาวแป้ติดต๋ามสถานการณ์น้ำ จากโครงการชลประทานจังหวัดแป้ ติดต๋ามพยากรณ์อากาศนะเจ้า แจ้งเตือนภัยอย่างใกล้ชิดจาก สวท. วิทยุแห่งประเทศไทยแป้ก็ได้ เพราะทุกหลังข่าวต้นชั่วโมงเนาะ สวท. แต่ละตี้นะเจ้า รวมถึงในรายการก็จะนำข่าวสารนะเจ้า มาประชาสัมพันธ์หื้อกับตังท่านได้ทราบนะเจ้า หรือว่าติดต๋ามจากอุตุนิยมวิทยาแป้นะเจ้า สำนักงานทรัพยากรน้ำแห่งชาติภาค 1 เนาะ ศูนย์บริหารจัดการน้ำจังหวัดแป้ แล้วก็ติดต๋ามข้อมูลข่าวสารจากศูนย์ข้อมูลข่าวสารร่วม JIC ของศูนย์บัญชาการเหตุการณ์จังหวัดแป้อย่างต่อเนื่อง แล้วก็อย่าลืมนะเจ้า ข่าวสารฉับไวทันใจทันเหตุการณ์ สวท.แป้นั่นเองนะเจ้า อย่าลืมติดต๋ามนะเจ้า เจ้า เรื่องของน้ำช่วงนี้เนาะ เป๋นแบบสิ่งตี้เกิดขึ้นในทุกๆ จังหวัดเลยเจ้า ตี้น่านก็เหมือนกั๋นเจ้า คุณผู้ฟังคุณผู้ชม ตี้อำเภอแม่จริม จังหวัดน่านนะเจ้า เปิ้นเร่งฟื้นฟูโรงเรียนตี้เสียหายสองแห่ง หลังจากตี้น้ำลดแล้วนะเจ้า ตี้โรงเรียนบ้านน้ำพาง ตำบลน้ำพาง อำเภอแม่จริม จังหวัดน่าน ชาวบ้าน ครู รวมทั้งเจ้าหน้าตี้ฝ่ายปกครองเจ้าอำเภอแม่จริม เจ้าหน้าตี้อุทยานแห่งชาติแม่จริม เร่งดำเนิน หลังลำน้ำผาง ลำน้ำสาขาของลำน้ำว่า แขนงของแม่น้ำน่าน เอ่อล้นเชี่ยวกรากเข้าท่วมโรงเรียนบ้านน้ำผางในช่วงเจ๊าของวันตี้ 11 กรกฎาคม 2568 นะเจ้า โดยลำน้ำผางเนี่ยได้เปลี่ยนกระแสเข้าท่วมโรงเรียน กระแสน้ำเชี่ยวกรากพัดเอาบ้านพักครูพังเสียหายเจ้า แล้วก็ยังพัดเอาก๋ำแพงอาคารอเนกประสงค์ตี้ใจ๊เป๋นหอประชุมของโรงเรียน และก็โรงอาหารเนี่ยเจ้า และก็ส่วนต่อเติมห้องครัวเนี่ยเสียหายนะเจ้า นายเอกชัย สุภาเจ้า ผู้อำนวยการโรงเรียนบ้านน้ำผาง เปิดเผยว่าสถานการณ์ในพื้นที่จากก๋านตี้มีฝนตกสะสมหลายวัน เยียะหื้อมีน้ำไหลเข้าท่วมบริเวณโรงเรียน ก็ได้มีก๋านฮับแรงงานจากชาวบ้านเนี่ยเจ้ามาจ้วยขนของขึ้นตี้สูงแล้ว โดยเมื่อวันตี้ผ่านมาเนี่ยเจ้าก็ได้มีก๋านฮับก๋านสนับสนุนจาก อบต. น้ำผาง ส่งรถน้ำมาดำเนินก๋านล้างโคลนได้ในระดับนึ่งนะเจ้า แล้วก็วันนี้เจ้าคือ 14 กรกฎาคมเนาะ ตางอำเภอก็ร่วมกับอุทยานแห่งชาติแม่จริม ได้ส่งรถน้ำ และก็เจ้าหน้าตี้มาจ้วยเจ้า ในส่วนของความเสียหายเบื้องต้นหลักๆ เลยก็คือจะอยู่ตี้อาคารอเนกประสงค์ และก็ห้องครัว อุปกรณ์ครัวก็ได้ลอยหายไปต๋ามกระแสน้ำนะเจ้า รวมเถิงเก้าอี้ของนักเรียนตวยตี้ใจ๊ในก๋านนั่งกิ๋นข้าวเนี่ยเจ้า ก็เหลือแค่บางส่วนเต้าอั้นจากตึงหมดเนี่ย 100 กว่าตั๋วนะเจ้า โต๊ะเหล็กตี้ใจ๊กิ๋นข้าวก็เกิดความเสียหายเนาะ จากแรงกระแทก ขาโต๊ะใจ๊ก๋านบ่ได้เจ้า สำหรับเครื่องครัวตี้ใจ๊ประกอบอาหาร แล้วก็มีห้องดนตรี ห้องเครื่องดนตรีต่างๆ ก็คือเสียหายนะเจ้า และแหมพื้นตี้นึ่งก็คือได้ฮับความเสียหาย ก็คืออยู่ตี้บริเวณต้นลำน้ำผางเจ้า ก็คือหมู่บ้านร่มเกล้า ตำบลน้ำผาง อำเภอแม่จริม จังหวัดน่าน ซึ่งเป๋นหมู่บ้านชายขอบติดกับชายแดนไทยลาวนะเจ้า แล้วก็ตี้ศูนย์เด็กเล็กบ้านร่มเกล้าก็เกิดความเสียหายอย่างหนักเหมือนกั๋นเนาะ จากกระแสน้ำเชี่ยวหลากเข้าท่วมศูนย์เด็กเล็ก เยียะหื้ออุปกรณ์ก๋านเฮียนเสียหายตึงหมดเจ้า โดยตาง อบต. น้ำผางก็ได้ส่งรถน้ำมาสนับสนุนชาวบ้านในก๋านล้างทำความสะอาดแล้วนะเจ้า ทั้งนี้ทั้งนั้นในส่วนของโรงเรียนบ้านร่มเกล้าก็ยังบ่สามารถเปิดทำก๋านเฮียนก๋านสอนได้ เพราะว่ายังบ่ได้ล้างทำความสะอาดคราบโคลนเจ้า รวมเถิงบริเวณด้านหลังของโรงเรียนก็ปะว่ามีดินสไลด์ อาจจะเป๋นอันตรายเจ้า ก็ต้องรอหื้อเจ้าหน้าตี้เข้ามาดำเนินก๋านแก้ไขกั๋นก่อนเนาะ เถิงจะเปิดเฮียนได้นะเจ้า นี่แหละ ภัยธรรมชาตินะเจ้า เฮาเถิงต้องมาซ้อมแผน เฮาต้องมาเตรียมความพร้อมนะเจ้า แล้วก็ต้องประชาสัมพันธ์ข่าวสารกั๋นอยู่ตลอดนั่นเองนะเจ้า เจ้า เอาละเจ้า ไปกั๋นครบตึงเจ็ดแปดจังหวัดแล้วเนาะ ตอนนี้เฮาจะไปติดต๋ามนะเจ้า ในเรื่องของก๋านแอ่ว แอ่ว อุ้ย อู้เถิงเรื่องแอ่วนะเจ้าเนาะ สดชื่นขึ้นมาทันทีเลยเจ้า วันนี้เฮาจาว สวท. แม่ฮ่องสอนจะปาไปแอ่วไหนนะเจ้า ติดต๋ามกั๋นเจ้า อู้ข่าวจาวเหนือ ช่วงปาแอ่วเมืองเหนือ เจ้า วันนี้นะเจ้าเนาะ เฮาสองคนจะปาไปแอ่วนะเจ้า ถึงแม้จะเป๋นหน้าฟ้าหน้าฝน แต่ว่าบ่ใจ้ปัญหาอุปสรรคในก๋านตี้จะมาแอ่วนะเจ้า เพราะว่าแม่ฮ่องสอนแอ่วได้สุดปี๋สุดแล้งนะเจ้า แล้วก็เตรียมปะกับวงดนตรีนะเจ้า หมอลำก็ บ่แม่น เออ เจ้า ปายแจ๊สบลูส์เฟสติวัล 2025 เจ้า เออ ได้อยู่เนาะ อ่ะ เทศกาลดนตรีก๋างธรรมชาติปายเนี่ยเจ้า ปิ๊กมาแถมเตื้อนึ่ง ระหว่างวันตี้ 18 ถึง 20 กรกฎาคมนี้เจ้า การท่องเที่ยวแห่งประเทศไทย ททท. นะเจ้านะ สำนักงานแม่ฮ่องสอนร่วมกับสมาคมธุรกิจท่องเที่ยวปาย สายการบินแอร์เอเชีย และเชียงใหม่ฮีปอีเวนต์นะเจ้า เจิญจวนคนฮักเสียงดนตรีฮ่วมสัมผัสบรรยากาศดนตรีท่ามกลางธรรมชาติในงานปายแจ๊สบลูส์เฟสติวัล 2025 นะเจ้า ระหว่างวันตี้ 18 ถึง 20 กรกฎาคมตี้อำเภอปาย ซึ่งเทศกาลดนตรีปายแจ๊สบลูส์เฟสติวัลจัดขึ้นต่อเนื่องเป๋นเตื้อตี้ 8 แล้วนะเจ้า โดยยังคงเอกลักษณ์ของการผสมผสานดนตรีแจ๊สบลูส์นะเจ้า แล้วก็แนวเพลงร่วมสมัยอื่นๆ ผ่านการแสดงตามสถานที่ต่างๆ ทั่วเมืองปายนะเจ้า สุดวัน ตลอด 3 วันนะเจ้า ตั้งแต่ช่วงกลางวันจนถึงเมื่อคืน ท่ามกลางธรรมชาติที่เขียวชอุ่มในช่วงฤดูฝนกรีนซีซั่นนั่นเองนะเจ้า ซึ่งก็เป็นช่วงที่เวลาตี้ปายนี่มีเสน่ห์มากๆ เลย แล้วก็มีเสียงดนตรีตวย โอ้ย มันจะมีความสุขขนาดไหนนะเจ้า เจ้า และในปี๋นี้เจ้า ก็คือเวทีหลักของงานเนี่ยจะจัดขึ้นตี้รีคอนเน็กปายนะเจ้า พร้อมกับเวทีดนตรีอื่นๆ ในสถานที่เนี่ย ทั่วเมืองปายเลยเจ้าปี้สอนเนาะ ซึ่งก็จะมีศิลปินจื้อดัง กลุ่มนักดนตรีคุณภาพเยอะแยะมากมายเลยนะเจ้า อย่างเช่น เอก วายแซก นะเจ้า บางลำพู บลู คอมพานี บรอกโคลี บลอสซัม นะเจ้า เชียงใหม่ บลู บราวน์ ชูการ์ แบนด์ เจ้าเนาะ โซล เมดิซีน ซันนี่ แอนด์ เฟรนด์ส นะเจ้า คาริโอ แอนด์ เดอะ ซีเอ็ม ครู แล้วก็จะมีเนี่ยเจ้า ศิลปินแหมเยอะแยะมากมาย สลับสับเปลี่ยนมาหื้อเสียงดนตรีเพราะๆ ในงานนะเจ้า เทศกาลนี้ก็เปิดโอกาสหื้อตึงชาวปาย และก็นักท่องเที่ยวจากจังหวัดอื่นๆ ตวยเนาะ มาใกล้ชิดกับดนตรีหลากหลายสไตล์อย่างทั่วถึงเลยนะเจ้า เปิดฮับชาวต่างชาติตวย เพราะว่าตี้ปายนี่คือชาวต่างชาติมาแอ่วอยู่แล้วนะเจ้าเนาะ เจ้า ก็ขอเจิญทุกคนเจ้าเนาะ มาร่วมงานนี้กั๋นได้นะเจ้า 18 ถึง 20 กรกฎาคมนี้เจ้า ตี้อำเภอปาย จังหวัดแม่ฮ่องสอนเจ้า เจ้า ก็พลาดบ่ได้เลยนะเจ้า น้องแอมจองบัตรจองตั๋ว ตี๋ตั๋วได้เลยนะเจ้านะ ศุกร์เสาร์อาทิตย์ตี้จะถึงนี้แล้วเจ้า เจ้าเนาะ ก็ไปแอ่วกั๋นนะเจ้า ปายก็ช่วงนี้นะเจ้า ธรรมชาติสวยงาม บ่ว่าจะเป๋นตี้โขงกู้โซ่ก็ดีเนาะ ทุ่งนาปายนะเจ้า ตี้มีวิวสีเขียวๆ เนาะ แล้วก็สองข้างทางเวลาตี้เฮานั่งรถมานะเจ้า โอ้ย เหมาะขนาด ถึงแม้ว่าฝนจะตกฟ้าจะฮั่ว ขับรถขับราระมัดระวังก็มีความปลอดภัยแน่นอนนะเจ้า เจ้า เอ๊ะ เฮายังเหลือเวลาแถมน้อยนึ่ง มีคุณผู้ฟังเข้ามาชมกั๋นเพิ่มเติมนะเจ้า จาก สวท แพร่นะเจ้า หื้อหัวใจ๋หน่วยใหญ่ๆ มานะเจ้าเนาะ แล้วก็จากแม่หลวงศรีนะเจ้าเนาะ ม่อนตะแลงตวย แล้วก็คุณอเล็กเจ้าจากฮ่องกงตวยนะเจ้า สวัสดีคุณดีเจที่รัก แฟนเพจ แฟนรายการกู้คน ฮ่องกง 34 องศา ฮับชมก็ชัดเจนทั้งเสียงและภาพนะเจ้า ขอบคุณตี้มาหื้อก๋ำลังใจ๋ดีเจ แล้วก็จาว สวท เฮาทุกท่านนะเจ้าเนาะ ขอพระเจ้าอวยพรนะเจ้า เจ้า วันนี้ก็หมดเวลาของรายการอู้ข่าวจาวเหนือแล้วนะเจ้า ขอบคุณคุณผู้ชมคุณผู้ฟังทุกท่านตี้ติดต๋ามฮับชมฮับฟังนะเจ้า ก็เจอกั๋นได้ในทุกๆ วันจันทร์ถึงวันศุกร์เลยเนาะ ก็ฝากติดต๋ามในทุกๆ วันเลยนะเจ้า วันนี้ เจ้า ทีมงาน สวท แม่ฮ่องสอนเจ้า ดีเจแอม ขวัญกมล ชื่นสนธิพันธ์ เจ้า แล้วก็ข้าเจ้าดีเจอังสอนนะเจ้า วันพูกก็ติดต๋าม สวท แม่สะรี ฝางเนาะ เจ้า ฝางต่อ โอ้ย เจ๊ไพฑูรย์นะเจ้านะ เสียงหวานๆ นะเจ้าเนาะ วันนี้นะเจ้า เฮาสองคนนะเจ้า นำรายการลาคุณผู้ฟังไปก่อน ปะกั๋นใหม่นะเจ้าเนาะ ในเตื้อต่อไปกับเฮาสองคนนะเจ้า ขอบคุณและสวัสดีเจ้า สวัสดีเจ้า ติดต๋ามฮับฟังรายการอู้ข่าวจาวเหนือได้ทุกวันจันทร์ถึงวันศุกร์ เวลาดี 4 โมงแลง ตาง สวท ลำปาง FM 97 เมกะเฮิรตซ์ สวท ลำปูน FM 95 เมกะเฮิรตซ์ สวท พะเยา FM 95.25 เมกะเฮิรตซ์ สวท แป้ FM 91 เมกะเฮิรตซ์ สวท น่าน FM 94.75 เมกะเฮิรตซ์ สวท เจียงใหม่ FM 98 เมกะเฮิรตซ์ และ AM 639 กิโลเฮิรตซ์ สวท ฝาง FM 89.25 เมกะเฮิรตซ์ สวท เจียงฮาย FM 95.75 เมกะเฮิรตซ์ สวท แม่ฮ่องสอน FM 104 เมกะเฮิรตซ์ สวท แม่เสรียง FM 90.5 เมกะเฮิรตซ์ และ สวท เพื่อการเฮียนฮู้และเตือนภัยภาคเหนือ AM